เบิ่งปลาแดกที่ทำในวันนั้นพี่น้องเอ้ย ได้ประมาณเดือนหนึ่ง เดือนปลายพี่น้องเบิ่ง โอ้ย สีสัน สีแดงเฮ็ดแอมเต็มอยู่ เป็นตาแซ่บพี่น้องเอ้ย ตักออกมาจากไหพี่น้องเอ้ย สิเอาไว้ใส่แกง เบิ่งแหน่ สีสันพี่น้องเอ้ย เป็นตากินตาแซ่บอีหลี สีแดงๆ นี่ ปลาแดก ออนซอนปลาแดกพี่น้องเอ้ย เฮ็ดแล้วประมาณเดือนหนึ่ง เดือนกว่านี่แหละพี่น้องเอ้ย หลังจากต้มน้ำเกลือ หลังจากคั่วข้าว ตำข้าวใส่พี่น้องเอ้ย หน้าตาก็สิประมาณนี้เด้อพ่อแม่พี่น้อง เป็นตาแซ่บคักอีหลีปลาแดกแม่สี โอ้ย งาม ออนซอนปลาแดก ตักมาจากไหพี่น้องเอ้ย มาใส่กระปุก ไปใส่แกง เพิ่มซ้ำมันเป็น แล้วก็เฮ็ดปลาร้าสับพี่น้องเอ้ย เฮ็ดปลาร้าปรุง โอ้ ออนซอนสีงามคัก